สวัสดีค่ะพี่น้อง ยินดีต้อนรับเข้าสู่ช่วงขวัญใจไทบ้านค่ะ โอ้ย มีหยังกินเนี่ยจ้า อันนี้แบ่งกันกินเอา แซนด์วิชกินไป เอาไปแล้ว ใครมีความรัก ไอ้คือว่าถ้าเราจุ่มลักแล้วอันนี้คืออะไรอันนี้ CF ขนมเค้กมากินแหน่ ไข่หัวก็ว่าฉันไปนำเธอ ฉันบ่ค่อยมีเวลาบ้าง แต่ฉันกลับมาฉันจะได้มาโจมให้ตลอด ตอนนั่งเฮ็ดหลายอย่างหลาย นั่งเฮ็ดเต้นในวัดแทนที่พร้อม นั่งเฮ็ดกลางให้อ้ายพร้อม เฮ็ดของลูกบ้านแบบก็ผู้ใจอีก มาคุณเธออีก แม่ ต้องหาเจ้าตัวผู้เดียวมันน่ะ ตัวมันยังตู่เฮ็ดใจ คุณแม่ คุณแม่เอิ้นหยัง แม่ใด คุณแม่เราเอิ้นไปหยังสามคน ไปเนี่ย แต่อยู่หันนี่ เด้อ อีส้ม อีเออ อีเชอร์มีน เอิ้นไปเว้าเรื่องหยังบ่ลูก เอาแม่เกือบเสียใส่อยู่ผู้เดียว ว่าอีแบ่งกัน เรื่องงาน แบ่งเอาไปเปลี่ยนกัน ส้ม ไปเออ เชอร์มีน ตลกไหมบอก เว้าไปอีกละ หยัง ฮะ อ้าว เก็บของ คนละเรื่อง ลำคนละเรื่อง เปล่าเก็บของเจ้าของอ่ะ บนน้ำนี่กับบริษัทอีหยัง บอกให้เฝ้า บอกให้ถอนไว้ตั้งแต่ก่อนเวลา เดี๋ยวมาได้น้ำใจผู้นี้กับได้หลายคนลำกันไม่ออกฝากของก่อนดูเข้ามาคอมเอง ดาราเนาะ มื้อนี้แม่อันแฟนเพลงว่าจังได๋ก่อน โตเป็นๆ บ่มื้อนี้ มื้อนี้ก็พ้อโตเป็นๆ อีกแม่นบ่ เอารองเท้าลูกเกือบที่ไหนวะ นู่น ฮะ มันเป็นลูกเกือบนี่ ไปสิ ลำแหม เกือบยังนี่ เกือบลำนี่บ่ ไม่เอาใส่ละสิ ว่าไม่เอาใส่ละบ่ คือบ่เห็น ใส่แล้ว ถอดมาแต่พุ่นแล้ว ถอดไปซานแล้วก็ย่างถือมาแล้วบ่ เด็กลืมหน้าลืมหลัง เปิดลังเบิ่ง ตามหาเกือบ ลืมหน้าลืมหลัง เปิดลังเบิ่งซะก่อน ไม่ แบบนี้เกือบลำแหม โอ้ แต่เราคู่เก็บ หน้า หิวเป็นไร เก็บไปหันลา เออ ไว้นั่นล่ะ ได้เก็บแล้ว มานั่งออกมาดู ไม่อยากพักหรอวะ เออ อาปาด เสียฮอตเกือบทั้งนี้ ผู้นึงเสียเกือบอันนึง ผู้นึงเสียเกือบอันนึง โอ๊ย เอาใส่เกือบน้ำมูอยู่บ่ มันว่ามันร้อยเอา หรือว่าหายโต แม่เราถอดหัวค่ะ แม่เราถอดหัว แม่เราถอดหัวค่ะ โอ้ย ไม่ได้ตะขอกับมีกระด้งเนาะ ตะขอกับฟิวเดียวกัน มีกระด้งกับสากไงเนาะ เซฟพี่หวานค่ะ เซฟตัวเองก่อนค่ะ เซฟตัวเองค่ะ ไม่เซฟค่ะ เพราะว่าเราโอเค เราเป็นนางเอกตัวแม่ มื้อนี้คือเป็นของหลายๆ มื้อนี้ มื้อนี้คือเป็นของหลายๆ นั่น ชุดลำกับพับบ่เรียบร้อย พับใหม่เดี๋ยวนี้ มันเหมาะลงไปบ่ได้เด้ เอาคือว่าสั่งถุงไว้แล้ว แต่ถุงกับบ่มาส่งดิ บ่มาส่งติมื้อหมอชิตน่ะ มื้อลาม บอกเขามาส่งมื้อลามเลย ซื้อไปเก็บก่อน เออ ถ้าเสียบ่ไหวจังสิ มันงอเบิดเห็นบ่ แม่น ปลายมันงอเบิดน่ะ ว่าอยู่บ่เห็นเขาเจ้ามาขายของมื้อนั้น มื้อหมอชิต ปกติเขาเจ้าสิมาขายของ เพิ่นสิเป็นอันลิเกดอก เพิ่นขายของแบบว่ามีทุกอย่าง ของลิเก ของหยัง เขาคุยกับหัวหน้าอยู่ น้องสิไปรถตรงนี้ เอาถุงเก้าอี้มันเด เอาเก้าอี้ขึ้นรถ รถบัส ถุงเป๋แหม โอ้ นั่นดิ เอาไปเอาเป๋หน่อยมาติ มันเป๋นั่ง คานถือเขาวะ หอบหลายอย่างหลาย เบิ่งหมอลำดีกว่าเป๋ ฮะ เสียไปซัก เอาไว้นั่นล่ะ สิย่างไปเอา ตาจักกะถือมาให้แหน่ ถือมาให้แหน่ ของอยู่น่ะ แม่น อย่าไปดมเด้ แนวกินนำน่ะ แนวกินเห็นบ่น่ะ อย่าหวังเอาไปซักเด้อ ให้ซื้อมาให้ก็ได้ มื้อนี้บ่แม่นขวัญใจไต้ฮ้านค่ะ เพราะว่ากะเพื่อนอยู่หลายอยู่ พอไอ้ไก่ผู้ใดยกให้เรา ฮะ ผู้ใดยกให้เราของไอ้ไก่ เมียมาเลย เดี๋ยวพี่ไปเอาของของพี่ก่อน เอาถุงก่อน แนวกินคือเหลือถุงเดียว น่าคือไปกิน เอากินเหรอ บอกเขาเป็นตรงนี้ แรก เขาบอกไปส่งเลยน่ะ ยังก่อ ยังก่อ ไป เนี่ย ไป เฮา ไป ยัง รถตู้อยู่ไสอ่ะ อย่างเขานั่งรถอีแต๊ก เว้ย รถอีแต๊กอยู่ไสล่ะ รถไถนา รถอีแตน อะไร ทุกคนคะ มีคนมาขโมยค่ะ ไปร้านพ่อโจก่อนนะ เปลี่ยนกัน เปลี่ยนได้อยู่นะ เปลี่ยนได้อยู่นะ อันนี้มันหลายบาทกว่านะ บอกเขาไปส่งแน่ บอกเขาไปส่งแน่ ส่งไหน บอกเขาไปส่งแน่ เขาไหนอ่ะ เขาไหน เขานี่ ไม่ใช่ เขาบอกพ่อก่อนนะ พ่อก็ใช้รถลามได้คอนเทนต์แล้ว คนไหน นี่หยังเดี๋ยวนี้พ่อเอ้ย อันซ่อนหนวด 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 ผู้ชาย ผู้ชาย ผู้ชายค่ะ ใช่ ผู้ชายค่ะ ตายแล้ว เป็นหยัง ใหญ่ตลอด ว่าเฮากลับมาทั้งพี่ รถเฮาทั้งพี่ อ่ะ พี่น้อง คลิปนี้เอาไว้ส่ำนี้ก่อนเด้อค่ะ เดี๋ยวจะไปส่งน้อง เดี๋ยวยืนเล่นก่อนจะคาว เพราะโอ้ย คือลมเย็นแท้ ฝากกดไลค์ กดแชร์ กดติดตามหน่อยเด้อค่ะ เดี๋ยวจะไปส่งน้อง กดซับสไครบ์ กดติดตามสองครั้งนะคะ